hei Christmas don mai te nia hela hian hei Woodland Hill an ti chu nia hei ba in nia hian kan han kal fe a chung kwa in anuam khop mai hello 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 put ka pu pe ka kalo kalo la mi mi mai sin ole Woodland Hill la hei kan kala tuna kan mu me khi restaurant te jok ani a restaurant lien jok khi anwaya awma mitam tak thut theina tur an siama tin he restaurant a cafe te jok a hianin cozy talking an siama tropical takin an da a thing in a thing chair table po thing khatiang khan nuam te win an siama ni he customer te po tuna hianan ron lu sap sap megani ti kan tar lang du boka amoya Christmas don te nia decoration te khirin kan kalvel donani chung te po chu kan ron da lang vek dona tin anei tu nu le anei tu pa an ma ni in nge an residence tour min nei pui ro ka ti ya an bedroom te kan ron tour vek a tin an ma ni nu pa kha interview na ang reng biang biang na ang reng kha karon nei boka chung te po chu in lo ngai kha vek anga a bullet anga top khang in lo en don nia tin he cafe hi anuam em em a tin Christmas atana in pu cha na hei tu na kan hmuang hian moi tak takin an siama a chunga Woodland Hill sign lian pui mai an lo da boka tiang chuan mitam takin he mun hi tlo lo an lava an tlo me kani an kal zel ani ti lai kha tin photo booths tha tak tak mai an lo siam boka chunga teng ta chuan kal ngei ngei na chi an ya nau pang tan phe chuan hlim om ani hei tu na an kal na hi skywalk toy te te tak ten siama achunga lian pui mai tu na hian an boi sai mek bokani chuan ni sam ni pali a hian live concert an nei dona chuta po chuan ticket system ani dona a mu nom via wang no pang te khoi i local na hrelo te tan phe chuan he mun hi a lu em em ani ti kha karon soi du boka in lo ngai ven don nia te chuan ni som panga a hian in painting ho khan in engeni gallery anon hongdo na chuta chuan an painting te pokha endu tan chuan a kal theini ti kha kan han soi tel du boka chuan ni som thum pakata khan in countdown anti dona helai muna bok hian concert te countdown te tiang khan in ti limna an nei bo don boka chung te po chu ticket system ani garinga in lo nga even vek don nia anei tu pa le anei tu nu kom na kan ya chung te po chu in lo enanga an in an ma ni residence hemi kom thanga hian in nuam deuh main lo nei ya an in chung te thing hli rin an kong ka pui ringot po kha fit som ni a sang ani fit som ni a sang kha an nem tol ta khang teng te po kha karon la a chu po chu in lo la mulo mai the ya tin an nu pa room te po karon fanga an chou ka te an choina te karon fang vek ani ti kha kan soi duwa hai tu na kan kal le mek na te hi in an thir zelanga ha bullet anga top thing in lo thir ro ro pui ani het yang mizopa kan nei mizoramin zofa te tan anvan changka in anvan felte lul em ti kha ka soi duwa thalai te kan mit mu thei ram danga thil ro pui tak tak kan mu thin ai khan he kan mizoram chu ngai a mu thei a an lo siam no pang te tan tual chen na tual len na nuam tak mai an lo siam hi ro pui ka ti a chu wang chuan kan thei anga tamin kan ron la a he muna hian atam theyang berin kha karon la karon vloka in lo khir vek don nia bullet tanga to thengin tunnel te po a oma chuan exit gate a te kan kal dona chung te po chin lo enanga chutiang chuan he mun hi lu man hi mi pakhat tan cheng som nga ni ti kha kan soi tel du bok ani nuam de win in hunin mang don nia a to thengin lo en ro u chuan heng lai zong zong grass te kha a moi ni thiam nim a dik a lem ni lo ni o heng te lem moi ti nge a tak pek ani เรียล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 เร
Tunnel. Tunnel. Tunnel.
ตัวนักการเมืองเฮียนให้ฮี exit อัจฉริยะลำอันนี้อ่ะเมนเกย์จะจังอินกันลุดชัวแต่ชวนกันโตเวกโตนัวคานอัจฉริยะนะคะที่คานเราอมตาชวนอบุลคานทามเตียนสาน้ำทากถูกเองเงี้ยนี่ชิชิอันที่มีเองเงี้ยนี่ข้าข้ามาข้านั้นดาบก็มีเจ้าทิลอัจฉริยะแต่พอกันรอนลุดนัวลำมาชวนเราทิมโตเดี๋ยววังคานดวงอินอโมกิมเทียละวะเองปนิเซลาเหตุจังกันหันวิวทากคานอินปุยเฮลังอ่ะทิ้งอินแต่พอออกมาทิ้งอินอ่ะแต่พอกันโลนะจุงอ่ะแต่พอชวนทิ้งอ่ะคานอินันสาจุดแต่พอชวนอินกันโลนินกันโตเวก้าเฮ้ยจันลำปังไกลลำปังนี่ตัววังอินดวงอินอัจฉริยะกันตีเองวักเราว่ามินเราเชติยามอุละคำนำทากอันนี้ตีค่ะกันสวยอันนี้มิโซปาอินอังเทปโอใครคำคาโลอมันนี่มามาให้ถูกเมียโนไปดูเราไม่รอที่จริงมั้งเนี่ยมีหนังเพื่อนดูท่องตรงyes hey yes yes ครับป้าจนนั่นรวมลุตุกเนียอาวันทะเลเซลตรอชัลตุกชัลตุกไอเดีย good idea จนอินคุดลังเชียงคุณติเฮ้ยตัวนักการเมืองเฮียน exit ลำ gate อัจฉริยะเฮ้ยทามอัจฉริยะกันเอ็นตาแต่ชวนอินเฮียกัน zoom มาคู่ tunnel ค่ะเลเวอร์กันเตียขโมยจังเตค่ะเราหลังเชียงเอ็มเอ็มมาทั้งอ่ะควันอุดลันไซน์เตคริสต์มาสเดคอเรชันแต่ชั้นรังค่ะมูตูรินันดาตัวนักเฮียนละใจเบลเซล่ะนักกินอ่ะเพจวันนักปุยโดนนะซานีอันใจโจโตอังอันนี้เต็มเตะบักจูติตัวอมโตชันละวะตัวนักเฮียนเอ็นตูรินนี่ตินินมีอันกัลเมก้ามีประกาศตั้งเชียงสมงานนี่ตีค่ะกันสวยดูอ่ะอวอร์ดเอ็มเอ็มนี่ชวนท่าเต้นหันละอ่ะวิดีโอเตปอนลาอาเทนเพย์จวนกัดยังคันเฮตุนักการเมืองเฮียนจุงเบราเฮียนคอนเสิร์ตอันนี้ที่ตาในมิตรตักเหตุเฮียนอันชุดเฮียคอนเสิร์ตในน้ำมันตุรกันสเตจขลิ่นตักไม่ยันเราในบกะเตียงจวนไลฟ์คอนเสิร์ตคันนิสมนิปัลียาเฮียนดิฉันบานนิสมนิปัลียาอมโดนะจวนนิสมทุ่มประกาศคันคาวน์ดาวน์กันตีอาจะนิวเยอร์ค่ะนิวเยอร์คาวน์ดาวน์ค่ะอาอมบกโดนนี่จงจงจงแต่จู่เฮมุนาเฮียนตีเวกตุมันียาอันที่เกิดมันตัวเด็กค่ะอินเราไงเวนังอ่ะเองที่ยังยันรันตีดอนตีค่ะไอจีละมาเต้วอชับละมาเต้ยูทูบคอมมูนิตี้ละมาเต้พอกันรันโพสังอ่ะอินเราไงเวนเวกดอนเนียตัวนักการเมืองเนี่ยเฮียชวนอะไรมันนี่กันตีโตค่ะเราปุ๋ยครับไม่ชอบฟังชวนอินอะไรมูลาชวนมุงเงี้ยเฮตียงอังมิโซป้าอินาซาพรามาไมเคิลแจ็คสันอ่ะเต็มหุ่นเต็มมินเชียตีราตินดิสนีย์แลนด์พอมินไงตัวชัวตีราชุดยังเข้าป่ามุนรวมเลยมุนรูปุยกันมิโซป้าอินาเฮตียงอังตีนจางอันเลวเสียฮีอาวารูปุยนับฟันในคลาคเอ็มนับปังเต็นมูตูร์อันมามัวอันมิดคลาอินโอ้คอมพิวเตอร์จังเตยยูทูปจังเต็นมุนฟังอันเลวมุจินนิมาเซลกันมิโซรัมชุงเอียอาตักมูเทตูร์กันมิโซป้ากันมิโซนูเลป้าเตน่าเฮตียงอันเลวเสียมฮีอารูปุยกตีอันชวนอมตักเจ็ดเจ็ดนี่แต่ชวนคู่กันห่วงควรคู่ลายเซนคู่อิงละนะชวนโทรศัพท์บ็อกซ์กันเตียโทรศัพท์บูธอันเตียคู่ที่ยังอ่างควรตุนมาชวนมีกันโฟนโดนเฮียนโทรศัพท์นัดชงอ่ะเฮียนออกมากันได้ละปาวน์คอยน์กันคลากระเตียงชวนรำดังมีเตชงเตขบุยชงมีโปรโลกาลโปค่ะอินเบียกนานให้กันมันชินกลางปุยเนียอามาร์ชตูน่าฮิชวนเฮทิลฮีกันมังโตลวะอามายโรจูตูนมาจังอันลมันชินันเยวางินอันติเชพัลลาวันิติไลค์กันสวยเตลดูบุกะอุศยามาเฮียโมอิโตไม่ใครตูเตปโลกาลเฟกรูติคากันสวยดูอ่ะปุ๋ยท็อปอันนั้นเลยเอาไว้ทราสิตรอให้ไรฮีโทรศัพท์บูธกันเสียงคานให้ไรฮีให้ไรฮีโทรศัพท์บูธอมอ๋อ
โอ้ที่เขียนฉลากนะอาตานันรนมังอันนี้เช่นกัจจวันอัลลุตักเจ็ดเจ็ดอโมยครับไหมวันละจุดเทียงกุกไหมแหล่งงานละresidential la makan kapaton ni oh zero helam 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 ko helam hoi chia nga oh dekhan oh dekhan ha hello to phone ko no phone ko no da ke lon kale ko na phone de residence anma ni chungkua anchen na in lama kankal to do na anin chung te an room te an nu pa mut na mun te room te kan ron tlo vek do na chung te po chu in lo enanga an in tak tak hi kala mu velo wangin min tlo pui ro khongai takin khatia house tour mi tam takin ron nei te pu jimi thei chuan an tia chung te awang chuan in pu pe ka hne na hian ka dila min phal sak lau mai a chuwang chuan anin chung kha karon tlo dona ro pui ani ti thu te an soya chung chu kein kala mu ve si lawa te chuan an in an kota khan in an motor park na te po ka thir chunga khan he tian an ti kuala chu mi chunga te chuan in motor an pa ka chuan eng eni garden nal tak tak mai tui chik chuak te kha omani an tia chung te po chu kan ron thir vek dona kan ron en dona an kong ka pui kha fit som ni asanga nian tia chung te po chu e kan en dona ni chung te chu avain ka ron da dona abula tanga top khang nin lo en dona ni hei tuna tak hian an in kan lu thak ma in riu benaten thing in an tia thing kunga khan in an sa ni hei tuna thing ban hin muanga hela hian khian lon chhom me ka step a khimya eng sep sep om na mun ki thing in na kha ni ta ta chuan an han lon don ani hei kan han view le lokanga chuan chu mi nuwa chuan in an ma ni an chen na in lama kan kalanga an chen na in kha ka thei anga tam ron ti lan ka tum dona in lo en chuak vek don nia ti chuan pu pe ka le an nu kha interview na ang reng te e kan ne ya biang biak na kan nei ta kan zo ta he hetiang ang thil an ron ti na chan te eng tenge ni ti te income na karon ne ya chung te po chu abula tanga top thang in in lo en vek don nia a lok kha kop mai tin mi zo pa hetia ang ril rupu zo fa te ta na kan nau pang tam tak te mizoram chu san thei lo e kan oma chung te chuan ma ni mizoram chunga nuam tak mai le mitlai tak mai a hetia ang min han siam hi kan beng atlaya kan mit atlaya ni an huna hian chuwang chuan in tu te po in he mun ni tlo vek turin kan du sak meu meu cheu ni e hei nuam an ti khop mai riu ban at nu pa pan nuam an ti tin ka u jon jo lian a po nuam ti khop mai chutiang chu thil kal phung ani a lakal lo tam takin om i lo wa katlo ve ngei ro ti kha kan soi du ani e tian lo kan me kan tu na hian residence lama kan kal to do nai chu nuam mem mien nei tir mai mai lo kan nei ni don chu kan van nei hin kong pui an thang la mi ni na lo ni le zel hi o hi hi kan tro don kan la sai le ni he lai vi la he no moi no mai ka lo ka lo tia thawa ei tu na han in kan tro do na house tour min nei pui don ni kan van nei tak zep zep ni in lo thi vek don nia te ta ka mi ro rum le na thok na sa o mi zo pa chuan om takani ti lai kha kan soinon le lokani tuna hian an ma nian chen nei na chuan kan lut don to a pona tangin hei kan kalme ka garden lama hian in kan han lut tran don ani te chuan an in an dining room kha an choi na mun kha boruaka ania
อรอนปูชัวก้าจูมิฮุนจูอาขายในอินขายอันนี้เฮมุนีไอตัวนักห่วงเฮียนเฮไลตักเฮียนี่อาตาเฮียนทิ้งปุยกันอินโดนบก้าไอจอยนปอนี่อันว่าเมมันนี่บูรัวก้าอินขายนี่ชวนเฮียการอันนี้อาการฮีเฮมิจุงอาทีร์จุงอาเฮียนไออากัวลปปินออกมาอาเบกลูตาอาตลชกไม่ชินอันนี้ยังชวนการปากนปออาจังกังขบไม่เราปุยตักเซ็ตกันรอนฟังโดนะเราคลีร์ไปกังอ้อหลอมไม่ตอบเพ่งเราเอ็นโดนี่อ่ะขานี้อ่ะขานก้อยโชว์งวยงวยอ่ะขี้เขียงกันโชว์ตานี่เรียกว่าโอ้การ์เดนทัวร์เฮ้ยนายอ่ะเฮ้ยตุยลงเรือมาละอีตาขันมอเตอร์คัลที่อ่ะวันทะเลสิลเต้เฮ้ยจุงอ่ะเฮียนมอเตอร์คัลที่โอ้ private office โอ้เฮ้ตักเครื่องโซ่มาตัวกันนะเอออาฟามอยเอมใครฟังปาร์ตปาระอาฟาหันฟูเอ็มวีอาเนเซล่ะเฮ้กันนะที่ชี้ตัวนักนันกันนะคะเนี่ยที่รายการนันหล่นนะคะเนี่ยง Woodland Bridge อามิงเต้มวยที่พัวมียิ่งพัวนั่นครับไม่ต่อ Woodland ฮันตีตบตีอันนั้นจังกลางลึกตกฟิตสมเนียสร้างอันนี้เฮียโอ้เอ๊ะใครมวยดูโอ้เอ๊ะเฮ้ยฟิตสมเนื้อสองโอ้ดิจิตอลล็อกและฟิงเกอร์พรินต์โอ้ดอลสองนี่ทำไมไม่รู้ไทยเราจวนให้ตนรู้ไทยตาฟันปุ๋ยแฮมUd, this is impressive. A fun move. Kai min soi long ti ka fan lao. Kai lulutuk moi si. Hey, tiang hen ti kan ang kim. Hey, la hen TV and du tan TV. Oh, waiting place. Ani ngala. Oh, tiyan. Okay.อาวหันทะเอมเฮไลตังอาเตียลุกเฮไลเตียกันหันเองเราเชียปอคานโอเตียอินฮงเชียฮีเตียเราหลังเชียฟันนั่นเอมโอเตียนกองกากันฮงโดนะโออันฮงเราเลยว้าวลุกค่ะโอ้ไทเทนิกคีว้าวลุกอาคีที่เขียนนั้นอินปุยจังการกองกับปุยอินฮงเชียค่ะกรมชากาคารอุดลันบิลดิ้งอเลียนะคะตัวนักกันตัวเม็ดค่ะเราหลังผงไม่โอ้เฮลัยฮีตัวนักกันนักตะเคียนอินปุยจกคานี้อันมานี่เจนนะเรสซิเดนเชียลกันฝันในตะกะหงายเตะกันหันโตเตะฮีมิโซรัมอินาชวนอเบอร์อันนี้ตบปะอีกันละโตพัลโลเฮกงกับปุยค่ะก็มุ่งไปขัดขาเลยลุกเตะกำมือเลยจากละกงกับปุยขัดไรค่ะโอ้ปุ๋ยตะกันนี่ตบไหมให้ฟิตเองเตียงอะไรหมอฟิตสมเนื้อสางโอ้ให้อันไหนตัวปังเงินอันหงาอันขาเลนี่บนเล่ก็ง่ายสางอันนี้กี่บนตะกันนี่ตบไหมโอ้ชวนเฮลัยฮิอัน sitting place sitting room ท่าเอ็มไหมเราอมเลียที่ไรที่เก้าบอยใครโอ้ฟันตรูเอ็มคิงตะคีอาบาหันไม่เบลคีคุยตรงไงอิมพอร์ตอาบาทราเอ็มตรูเฮงตะฮิมิโซสักเวกเนมิสตรีตรงไงมันอันฟันเทียมเอ็มแฟอะไรต่างเฮียนที่ฮันเฉานะอ๋อมเลอะอ๋อ
เฮ้ยจุลวินโพสันนี่อีโลเล่งนี่มั้วเล่นรู้เล่นรู้เล่นรู้โอ้เออช้าอารมณ์อารมณ์ปุยตบเตียงตักมาอินรูปุยขนาดมูเตดูเอตัวนักหวงเฮียนกันชุดนะฮี sitting room ประคัดอันนี้อ่ะอัน sitting room นมเอ็มนะจู่ ceiling ฮีอ่ะสังเอ็มไม่อ่ะ ceiling สังตักไม่อ่ะฮิจวนอินฮีอนุมเอ็มไม่นี่จะวางจวนหันหอยเวลเตะทวิงอ่ะceiling อ่ะเราสั่นจวนอัจเลนอนุมเองกิมไม่ขาดตีขากันสวยหลังดูเคระเป็นอินนวมกันติเลอินโรปุยกันติฮีซีลิงสังตักอันนี้เจล่าซีลิงเนียมันนี่จวนอินฮีอันนวมตักไทยละวันนี่ตีไล่เตะกันสวยดูบอกกามิตั้มตักจวนอินข้าอันเรนะซีลิงเนียมเตะข้านะชงข้าอันอวดตามารอจวนอันนี้จวนอันเรสิเดนซ์อันยังอินนวมตักอินซีลิงสังตักอินเหตียงเฮียนอันลูซิอามาอัทเวนทากินอเลงลุตตันปออันนวมมาที่นั่นมานี่ตันปออันนวมชิมังติข้าเนออัศเรียดเทียกันฟันในตักเจ็ดเซตาเฮติยังโกรธเฮกันอมฮีตินมิโซปามิโซนูไปนะเฮติยังอังอินโรปุยตักไม่อันเลวในเละอินนวมตักไม่อันเลวในฮีอันชวนอมกันติตักเจ็ดเซตานิติไลค่ะกันสวยเตลเล่ดูอันนี้เอโอเลอินดังอารมณ์ดังเตะกันละตูร์เจลโดนะอินโลคลีร์เจลโดนเนียset my crew mint like mint mo hela ke hi ma chuan ho oh hey ah thut khom na ga mon chin lai kan sum don na thil ve wa kan la chaw de oh air fryer man te kan ta oh ava han in van tinuam im vi en te heng zong te hi a ceiling sang mo sa pho lom dan tu ri tro งอยหรอกกันเรากระพุกกระชวยแล้วจู่อาชันปามินสมเลยไงนี่ตัวนัวมันติดโดนแล้วตุกอใครอินฟ้าหันจ้ะติ้นนังหมาฮีเลวครับเองเลวอีเลวเองอาร์ติชเอมันนี่ตัวไออีเจตุกโอ้ที่ไรไดนิ่งฮอลล์มีเด็กกันบนบุลนี่ที่ทากันติดตุกเอ้ข่อยกระโดดมินันตีเตะข่อยไอ้กังไอ้กดีลต่ออินป้าอินป้ากดีลต่อไล่ทันอ่อนเตะไอ้ให้มาสเตอร์เบดรูมากันลุดแบบซิมซิมดูอ่ะเฮ้กันติดหกแกนเตี้ยมาเซ่เฮ้ก็อาวะหันนวมเอ็มอาเจ้าทัศีเอ็มนวมตุกโอ้ฟ้าเหงสังเงินเลยมาสเตอร์เบดรูมปอนวมทำตะกันยัยเฮมมาอ่ะฟ้าหันนวมเอ็มซีลิงอ่ะสร้างบกสีนวมสีซาโพสต์ไตล์จะกันอินทิวตีโอ้ชาลุตุกโอ้ริวเป็นมาสเตอร์เบดรูมนั่นรู้ให้นวมตบเจ้าชัดตบโอ้หนกมาเซ่แฟมิลี่เนี่ยหลอมตรออันนี้ตัวละหลอมโอ้อะบังริวต์เตปกินัลฮีโอ้โอ้คุมเตะฮีโอ้ทิ้งเตะฮีนัลตบตีก็มีตีเฟกฟ้าหันชายเอ็มโตรนวมลุดตกนวมลุดตกกุญแจทุ่มเวลโอ้คุมรีลำกุญแจทุ่มเวลนี่อาปอนเล่ไหมโอ้ข้อมาบ้านรุ่งคำมีแล้วตีเล่นเลยกับเราเอ็นเว
ไอ้นกรอเซไปเลยอันนวมไอ้บาดรุมปอนนวมตบคู่เลยเอาเองกี้มาทราฟิกอันนกเตี้ยนกเมียเลยอ๋อเฮ้ยฉันจู่แฟมิลี่เนี่ยกันรนกรอดอนตีขันชบิกละวะกันรนกรอปปปะอาซาวทัดตบบาดรุมซาวเฮนัวมันนี่โอ้ให้เตียงตะขาอันนี้อันติดชากงขาที่กัดไม่ละกงขาที่ไอ้มวยก็ติดเฮเอ็มเอ็มไหมก็ดูสไตล์ไปกินทีลินตีมักกะตีมักตบเฮงไลเทมวยตบปะที่เห็นอะเฟรมชิมที่มีก็ไงนัดทีเนี่ยมั้งนั่นลึกตกโอ้เฮ้ยเอ้ไข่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 อาฟาหันนัวเอมาซาวทาเฮมเฮมเล่มาอิตรอตัวนักยันคุณนักยันอันมานี่อินเงี้ยนี่มาสเตอร์เบดรูมบุลเลตทางทานินกันรอนวิวนี่เฮ้ยอาปนไม่ไม่โม่สดๆมอเตอร์กันอินคัลลูนะทานี่อ่ะที่ชวนนี่ต่างกันกลานเชาเซ่ละกันกลานกัวละฮีอาจุงอาเกียงกันกลานลูตาการมินจุงค่ะกันอันห่วงคันดีตะกี้อวานนวมเอ็มปุ๋ยตะกันนี่ตบไหมโอ้ไอเดียตบแองกิมไม่เตะแรงไหมโอ้โอ้ทิ้งไปแข่งฮีอัฟฟันนั่นทิ้งเอ็นเตวทิ้งซุงฮีทิ้งซุ่งอันมันนั่นเดี๋ยวนี้โอ้ไอเทียชัดตบแพงได้เอาหมูเอ็นฮีโอ้อันนั่นเล่ไหมเตียนกันเฉาเสะเหรอจ้าหน้าจงอาเฮียนกันกันเลยอ่ะงะหมูนมมันนี่ควรเราเฉาเทนอ๋อฉันตัวนักการนมนะฮีอินเจ้ากามะหมดเจ้ากามีฮีอัฟันนวมเอ็มฟีอันนวมตุลไม่ตรงกันกันเอ๊ฟันโจทย์ยอมต้นเราอันนวมลุตุกเฮ้ยดายนิ่งเอ๊ไข่อันนี้โมอินฟันแม่ทัฟเฟอร์สังปีเองเอฮัลโหลจีไปไปเตะจีไปไอจักอ้าฟันนวมเอ็มกินนมแล้วไหมอยากกินปุ๋ยห่าโอ้ให้เบลคอนีอาฟะหันนมเละเซลเองเฮ้เฮ้ตะทางอินวิวอันละไหนปกะเฮ็ดละมาเฮียนโอ้ชวนโซลำโซไอโซลวิววันนี้ตาชวนเฮ็ดละมาทางเฮียนกันหัวขี้อินจุงข้าเหลาหลังอุดไม่อยากกินไอเฮียนเฮียนอินประคัดโจกฮานี่อุดแลนฮิลกันเปียค่ะหันฟันปุ๋ยโตมักไปตกไปลงที่จู่จู่ลมเองที่เงินในที่โซกมีโซ่ระมัดโม่มักไอ้หนุ่มลึกดินิ่งรูมาทิ้งปุ๋ยกันอินโดนี่มั้วกันบันลักเอ็มเฮ้ยเฮตาฮีอันดินิ่งรูมฮีโอเปนเอร์กันเตียงคันเองเนี่ยวัดหกชั่วกันนี่โอ้แห่งอินดายนิ่งอาฟันเราปุ๋ยเองเองอ่ะจะถึงปุ๋ยกันนั่นอินพอดตังอ่ะฮีตัวนักการจุยนั่นตัวที่แห่งอินดายนิ่งรูมันเนี่ยบูรัวกะคานกันไฟโดนตานี่จูกันไฟอินโดนตานี่ขี้ลายเขียนขี้คุยอคายตูเข้ามาลายเขียนฮีเฮลายฮีเฮลูกคายนี่เฮียนก็ช่วยกันวัดชัวงอ่ะถึงปุ๋ยแต่กันไฟอินโดนนี่เอ๊ะรู้อันรู้มั้งไงอ่านรู้มั้งไงโอ้ที่ไรที่เจ้าฟาเต็นเตียงขบะอินรูปุยเลมันรูปุยกันนี่ฮีชะไลเตะตูเตปอินนินโตระวังตีกันเหล่าเอ๊ะมาฟังอินให้กระนตินนเลเนียอินรูปโตแฟกตอนเนียสโซเมนเกตกัลชอนคานิตาไม่ต้องเทียบกันหมดทีไหมตัวนั้นเรือเบนกันอินนาคาไฟเอ็นดอทิงปุยคู่เออแห้งอ๋อ
rin khai va va khai tu จุงเทียจุงดีไซน์ที่เลยแหละโอ้ตัวนักการถุดนะฮีพี่ฮันเชตันยานวมได้ยินเสียมาจวนจุงที่ดีไซน์ที่เอ็นแล้วละควอลปั๊บอ่ะอาร์ชเวย์กันเตียงกันอันเราเสียมเลยก็ไม่นี่โอ้ไลท์ที่อันนั่นเอ๊ะไม่ไหมอ่ะโอ้อาร์ชเวย์ยังกันอันเราเสียมเลยอันนวมแล้วกันโอเครองบอลป้อนนวมโดนนี่ครับตรอนวมเอ้มาอีนมน้ํามุ่นตอนนี้เอ็งติโอ้ใครมีคนกันนี่นี่โมอีหลอแรงนี่โมอ่ะโอ้เอ๊ะกันฟันฟันในเอ็มตรูเฮ็ดเตียงอ่ะแต่เฮ้ยตูนกันนมในบ่รัวกันนี่อ่อจอนี่พี่เอ็มพี่กันลาวะอันนี้มันสุดโอ้กลาสเว็บค่ะน้อยละมันเอ็นจวนลูเตยไฮเทียมโออุปัตละมัดเอ็นจวนเซนซีมั้งอ๋อเซนซีงัดเชียร์สิล่ะพิงปุ้ยเซนเชียร์สคัมออนเชียร์สกันตลอดแม่โอ้เลยให้วันไหนถ้าได้วินไฟนี่อ่ะอีปุ๊บเองก็จะนูปายน์ดินเนอร์ในตูรินมินโซมากันวันในตักเสตตาชวนเอติเอกันอินเลนจิลตากาชวนอันนู้ฮิกันสดมาสับเบรังอ่ะเฮติยังเข้าไปอินโรปุยอินในฮิกันลมปุยเจวะอินติคุมอัตังอาสางอินนี2017ข้าตั้งขจุกันป้าเฮียนเดชโซฟัง2019กุมเตียติรออัชักลำฟังที่ติรอเฮ้ยตัวนักนมนะฮีเฮ้ยฮีจุโม2013นะคันอินติรอเตะกันเนี่ยโอ้ส่วน2017นะคันแชทเลยเดียโอ้ส่วน2017นะเวกส่วนอินเฮมีสตรัคเจอร์ฮีกันเซียมชัวโอ้ส่วนกันหลวดตะกะจู2019กุมเตียละมาเจ้ากันหลวดชัวชูมีลายชนอชักลำฟังคิดชูมีกันหลายจำนวนชูอันนี้โมอินสักจักเล่ไม่ตัวสักจักพอชูจุดที่นี่ชวนอันนี้เลยเห็นไอเดียจงจงให้เอ็งตินเงี้ยอินหนูป้าไอเดียเอ็งอินเออินสปายร์เจ้ากันป้าไงตัวชัวไม่เป็นสุขติลโลชูก็เสียมเบลวะเอ็งเงี้ยอินสปายร์เจ้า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 เออกระโดดลงต่อไปเออพึ่งดังสเตดังแหล่พึ่งดังกลิ่นเข้มข้นอันมานี่ไอ้เงี้ยไอ้เงี้ยมาร์เก็ตตะกัลไม่เลวินอันมิวเซียมเตอันพรีสเตอันที่ไอ้เงี้ยพึ่งที่ที่กระโดดเห็นนะมอชวนมิสรมพรนหัวอาร์บีตังอินครูตันเอเมมาชวนบิลดิ้งหูน้ำแหล่รูปยังเฮอินลินพึ่งพิจุตตามมาเซเออท่านลักวีเออนั่นเฮอันอันนั้นตรวจชันเฮอมลงนี่จู่จู่บางส่วนมีดูรามาฮิอันเองก็มองเฮทิ้งไปเสียที่เฮกันเรื่องรวมตัวปะจู่มีเรื่องรวมตรงส่วนเฮเฮเราเพียงตานี่ส่วนอันนี้เลยเฮเฮเราเพียงตานี่เฮกันอินเรสิเดนซ์นี่ตานี่แต่เขาเพียงน้ำมวยจู่มีเพียงละมาจนอัชกาเคียนอุดเลนฮิลอินฮันสเลตาคีคีเองที่เนี่ยไอเดียเราชัวร์ดไอเดียเราชัวร์ชาวดันกูเลยก็ชวนเนี่ยให้อินกันสักจอดนู่นเฮียนเอ๋กันเงี้ยนี่บิสเนสอะไรที่ทั้งทางกันกัลโชเซ่ละชวนกันกลุ่มเดียวตั้มโชบกเนี่ยเอ๋เมโซรัมตานะกันตั้มพุ่นช่วงรีบกซีเรากันตั้มพุ่นช่วงเฮียนเงี้ยเมโซรัมตานกันตีไปเทียงตีนมาเทียนเนี่ยนะกันการณีจู่ดีละกันตรงทรายชวนชุดตาชวนกลุ่มจะพิสูจน์ประตูนู่นไรยูโรคุณค่ะโอ้เราหลังตานี่อ๋อตีตัวนับปอดิสนีย์เล่นที่ปอนยูโรปแคสเซิลทุนมังงะทีมต่างๆตัวชวนกุมจะไปส่งประตูนุ่นลายยูโรปเทรนค่ะทีมนั้นมังตาโอ้จะจูมิโซรมตานาคันตีเทกันดำชัวนะคันตีเทตู้เบรนิงกับเรียพิมานิตาโอ้ตัวชวนทีฮาร์ลสตักจูงเงินหล่นตั้งตักลายที่อันคันตีตานี่อืมอารมณ์ปุ๋ยกันเตียให้กันฟังอ่ะ
รอนกลมาสักกันในตัวจุดตาชวนินรบวีกติยาโซฟาที่จริงอ่ะให้ตียงอังเตในผ่ากันอมังตีพวกเราริ่งไงล่ะวะอามาจะไอเดียอีรอนเนียมีตั้มตักนับปังตั้มตักเตะซาบรัมกัลเตียนจากากัลเทโลตั้มตักกันออกมาอินเดียรัมปอมิโซรัมปอนกัลเทโลไปตั้มตักกันออกมานี่จุงเตน่าอินรบวีตักอันเอ็นเทนตัวเลยอันเอ็นจอยเทนตัวระอันไลฟ์นวมตะกันมันเทนตัวระอินดูไปนะเฮตียงตีนจางอินเสียฮิโรปุยกติละตกเจ้าวะกัดช่วงเจ้าวันนี้อาจารย์จูมีตั้มตะกินสิลจาร์ปนละมุลาวมาเสสิลจาระเฮตียงอินโรปุยอมแรงแรงละวันนี้จูวังจนแกนี้มิโซรัมสเตทเตตักเทอินาเฮตียงอังในเทียมินเซียมฮีกันล้มกันล้มตักเจ็ดเจ็ดนิติไลค่ะกัดสวยดูวะทินเอ้มีรัวเลียนทิลประคตอมโดนินกัสเซียอินโปรแกรมมีอารมณ์อันรมังทินนินกัสเซียอย่างเงี้ยกันมาเย็นเที่ยวอมตุลก็เห็นว่าไหนยังเป็นสิ่งเทียมเอที่มันเฮียนออดิทอเรียมออดิทอเรียมมันมีสังเกตสมานเลงาที่รูปตัวพามีสังอาเป็นเห็นเลงาที่เห็นข้าตอกินวีดิ้งเดย์จอยน์เซปชันเดย์ปาร์ตี้และบาร์เดย์เช่นกันมังตะมันมาแล้วนี่เออชุดตาชวนเนี่ยเรดเดี๋ยวพอเห็นสวยลันก็ดูว่าเออที่มันเฮียนินรูปตัวกี้สังสรรค์นี่อ่ะเป็นออดิทอเรียมเฮสิงคัตและสังสรรค์นี่ทุ่งอ่ะชื่อสันคัตงานอาจารย์ไอ้ซีฟคัตอ่ะซีฟดาร์การงานดาร์การงานซีฟดาร์การงานนี่ตาชื่อจู่ตัวจุดที่ไลน์พาร์คิงและข้างหลังส่งกับฟรีเวททุ่งตานี่เป็นมีปุยนอลปุยตานเฮียนเอ็นทรีฟีเฮส่งมากันลาตุนาเฮียนเป็นจูฮิลสตานเชียงส่งมาและการตานเฮียนเจนซาคันดับโลกตุนาเฮียนทินนิสสมนี่เลยปลีจานาเฮียนินกันดูเฮียนสวยจอกสิละข้างเวลครับอันสวยจอกเดี๋ยวสิครับนิสสมนี่ปลีจานเฮียนินวูดแลนด์วูดโลกจานที่กันบวชไซโดนะแต่ส่วนอัจฉริยะรูปตัวปากเฮียนคอนเสิร์ตอันไทป์อินทิลิมนะคุณกันมังดอนนี่ชุดชุดดาร์กวาดังอินกันตุ่มดานชั้นดาร์กวาดังดาร์สอมประคัดตัวเนี่ยเอ็นทรีฟีที่พออมดอนะมาเซตุเนฟลายเออร์เวียกันแล้วบ่อยปุ่ยแม่กันแล้วเทลาร์เราตาตินนิวเยียร์คาวน์ดาวน์เฮในกันตุ่มบุกที่ไลรูฟท็อปกันเอเรียชักลับของสองประเทศชุดชุดกันไอชีเวล่าที่ขานินอีอาหุ่นตัวเละทายมิงเละเรดตัวที่พออาจจะเก็ตติ้งสองส่งโปกันรอนติละงงาคันเชียร์ที่นี่ละพอเนี้ยน้องมาเชียร์เนี่ยพอมินตีสักโดนขาดเจ้าคันเตียงจะสมีสองส่งที่รอนเตลตูริงกันดูนี่ชั่วโมงอินหิมนาเราหุ่นรอนมั่งมันนี่อินหุ่นปุ๋ยมีสู้ตาชวนเนี้ยแต่คันหุ่นรอนมั่งตัวกันส้มกันเลยโอ้เฮมีอินตีชันฮีต่อยเตะตลินมินสิเทียมมาชวนนินกลุ่มต่างชวนนินให้กันเราเชียร์ด่านังอินอีกาแฟนายเตะกันมั่งชินที่เทมเพิลสแควร์อ่ะกลุ่มนี้เห็นตีเราอันตุ้มตีข้างกันถมกันนั่นเชียร์ตาแต่ข้างนินอีทลายข้ามิซานในตีหิมหุ่นมั่งเรียดูสีตั้มตะขันว่ากรุไลตัวเตะไอขันเฮลัยเฮียนินออร์แกไนซ์สมัยละตีข้าเราเปียงช่วงเดียดบุกอ่ะอันชอบทุกๆโดนนี่ทลายต่ำโซค่ะแต่ข้านินทลายมุนอ่ะข้าขัดเตียงข้ากันเหลาเป็ดเทชวนชาวมังโอ้ตีจังเหลาชัวกันเนี่ยไอเอนทรีฟีเบลเตะข้าก็จะอัตโต้เหลาตัวรักกันไงก็ต้องมีสองส่วนกันเอ็นจอยเทตุลค่ะแล้วกันโตเทียจะเก็ตติปกันเลยเทตุลข้านินกันหันบวชใส่กันตุ้มเวชวนเนี่ยอัตลัยมาอินทิลติจูตินให้กันใส่เวดูเจ้าจูจุมีชวนเบลกระดัวเราปุ๋ยกติยาอินไอเดียฮีสกอตแลนด์นาเตโปกันกะลาอีเดนบราฮุกมันีกันติยานิวเยียร์เซเลบริตูรินโมคาวน์ดาวน์กันติยากันกัลทีนะมีซงซงฮีรัมซังรังรังฟอร์เรนเตโปนโลคัลทีนะนี่อาจารย์จูคามุนาคานอโคมามันนันจากะจวนทิกเก็ตซิสเต็มเวกทาวเนียจวนตูปุ๋ยกันกะลาอัลโลนาเองเลวนะอาจารย์จูอันโลกะลังอับบุงรัวข้าเชเทย์ข้าอมเวนีวันโดยที่ทัวเตโปข้างบ้าข้างทิกเก็ตเนี่ยฟรีดีงดค่ะอดีตบิ๊กละวะจู่บางทีนทิกเก็ตมีเราหลุดต่อจวนมีสิ่งการอาชุ่งการ respect ทีนมันเรากันตีเฮียนิน respect less เนี่ยโอ้จู่บางจวนมันเนี่ยเราหนีเฮียนินมีสิ่งการมิน control ละจู่บางจวนอ่ะมุนค่ะอันจัดทีนั่นนี่ค่ะเราปุ๋ยกันติลตุกัดทีนจู่ตีไล่ไล่จากการหลอมเอ็มเอ็มจู่เจ้าฟ้าเตะเฮตียงอ่างอินทิลิมนะกันดัวกันทะเลเอ็มเอ็มอ่ะ
คอยังเอกกำลังตีอินไงตัวนั้นเซงอ่ะกันนั่นตัวนั้นเสียละวะคอยไล่คอยไล่อ่ะนิมบุกการะเต็มคอยไล่ฟิลกิลโคระเต็มหมดเต้เงี้ยนี่เทียนเต้นนั่นมังอาจูเต้นว่าอินรัวนวมเราเต้นวินอันหุ่นอันมังถีนั่นนี่ตัวน่าเฮียงอังอินเราเสียมันนี่ขจวนเซเลนตะกินนวมตะกินหุ่นอันรอนมังเทนี่ตีก็เสียดินโอ้เทียงลิมสีอินคาคาโรปุยกตีอินไอเดียชากตีตินเราไงขัดตัวจะทรงทรงอินให้ฮีเราเสียอุล่ะผู้เป็นกันเต้นูปายยันเอริวเป็นอันเต้นเป็นคอมเมนต์เฉยๆล่ะเงี้ยบูดานอะไรอินกันขายอีไปขัดมูนะจ๊ะหรอโอ้หันสายเองเตียงเจนเงี้ยบูหันสวยดุเลยYouTube ป่ะเห็นมอให้ไลฟ์มุนอินอินมุนมีส่วนให้เราจะก็ไปขัดมุนเนี่ยป่ะส่วนให้ไลฟ์มุนนี้อันเรื่องเสร็จก็เราวิวเวนัสก็ตอนนี้ผู้ฟานะผู้ฟานะผู้ฟานะเราต้องออกกันค่ะเตียงตัวเองที่มีส่วนมาผมจะเข้าตุ๊กทีนะไอ้มอเตอร์กราสลังดูดันแต่งวัดตะเฮกันเองที่เงี้ยเตียงตีนจังอินโนเวชั่นอินโนเวทีฟไอเดียค่ะทราบกันตัวตัวจนให้กษัตริย์เห็นแต่พอเราหมุนเทียงตีกันระมัดจุดนั้นกันเราจึงกันตัวเรามันเนี่ยเตียงแต่พอมีส่วนกันน้องเวนัวตอนนี้เตียงเทตกันเตียงเวนัวมีส่วนเราปั่นไปนั่นครับจนอีอัตราไออโมยอโมยบักอโมยไม่บักกับครีเอทีฟหันก็ปีโดนี่ละโมตีไงนะอมพักเราไม่ได้ทั้งสิ้นมีอินโดมีอินโรปีตักตักแต่พอกันกันเท่าไหร่เซ่กันให้ติ่งที่สุดอันที่เวทีชุดที่เห็นปนันดาที่เห็นกันเอ็นกัวทรีนะอะไรนะอมเราต้องไอเดียคำว่าอินครีเอทีฟตุกงอตัวชูวันชวนอินคิมิไลอินโซฮุนตุริกะฮาเฟลต้องอัศวะมาวุฒิเดนฮิสคิมิแคสเซลิตี้ข้างดิฉันอาจจะใช้ด้วยอะไรจงกระทันเรียกอินเตอร์พอร์ตอังกฤษในเอ็นทรอนก็เห็นแคสเซลข้างมีดิสนีย์แลนด์ก็เป็นที่ของดิฉันชูคิมิไอ้ที่มันที่มองภาพอีรอนเอ็กซ์เพย์นะจังเจียค่ะน้องปังเต้เขามีดิสนีย์แลนด์อีรอนสวยค่ะค่ะอันนี้ดูเมลตลุกตุ๊กตาโอ้โหนักกีฬาอีฮันติโซ่เขามีเพลย์กราวน์ที่ไลท์รีสอร์ทเต้เป็นช่องทางอีฮันติโซ่นะโอ้สกายวอล์กเตียนฮันโซ่บังอ่ะอันนี้โชว์เวลก็จะตุนไอ้นั่นใส่นะจังกังโดนะอาจจะหุ่นอาจจะหุ่นอาจจะกันฟาดแต่ต้องหล่นพลันไปสับสนเนี่ยเฮ้ยริวเป็นอันนี้ซาประมาลอนดอนไม่ปนิลวินคอเวลมุนช่างช่างอ่ะก็เราจินปุยเวทีนโตอ่ะกันป้าฟานทีมเกย์เพย์จูคอเวลิกได้ช่วยตัวจุดยังครบจุกันนี้อ่ะไม่รู้จุดที่ลายกันมิโซป้าผู้เป็นกันเต้นอุปายนักการโจรมชุ่งเอียเหตียงอ่างมุนนวมลุตุกไม่เละอินทรลุตุกไม่เละขดล้างตานะมิชวนอมมิโจฟ้าเต้นักการชวนทำขบะเหตียงอ่างมิโจรมาอินทรเดียวไม่ยันเลวเนียกันน้าวปังเต้มิโจมิปุยเต้นะหันวิจิตให้ตัวละอินหันเสียมอินหันพัลซิมซิมเลยอินหันเสียมเริงวัดพอฮีเอนเตอร์เทนน่านตานะอินหันทีฮีอินชวนอมะกันชวนตักจัดจัดเจมดีค่ะก็สวยดูอ่ะจนเฮลัยฮันริวเป็นนุปุยกับฟันนุทารันยาอันนี้ยันเองเตียงเจงแง่หมู่หันคอมเมนต์เวล็อกหรอเลยโอ้ยก็แล้วสวยจากลูกตุ๊กันอินดัชนาปะเป้กันนั่นสวยอันคานินเฮอัศจรรย์แล้วลูกตุ๊กันอินฮีอะครีเอทีฟกับติลูกตุ๊กันมัวมาฮีเฮขัดยากับพูดทุกท่านสมัยเมื่อขัดจะอันนี้เราดีขัดจังอ่ะจุดตัดจังก็เรียนรู้แล้วหลังจากเอาเวลส์เตอสุ่มเซนอังโจอังเตไอมาจานินอะครีเอทีฟที่ยังไงสั่งอุ้มตักตีขัดกันสวยตัวจานินเองเนี่ยรำดังอาเซนมิวเซียมอัตโต้อาจารย์ที่ขันมาให้กลับบอกเลยจ้ะนี่ขันจาก history เต็มไว้สามมีอันนี้ที่ข้าเชียดอ่ะเอออันนี้ให้อารมณ์ปุ๋ยไอ้ทิ้งอันมั่งทิ้งโมอะไรสามมีเลยจ้ะนี่จ้ะอารมณ์ปุ๋ยนี่เดี๋ยวต้องแม่ชวนลำหูเวลาตั้มตักขันนมเสียจู่วางชวนให้กันวิดีโอกันคลังอินกันแทงตอกกินกันรอนด้าอีน้าวปังตั้มตักน้าวปังจังก์ปีตาร์ปุตาร์คลังอินเฮ้มุนอ่ะเฮียนันเวลคัมเจ้าวันนี้ดินลูมันเฮียโซมเอ็มอ่ะอีอินลูมันค่ะอีก้าวหลัวอุล่ะอามุนอินลูค่ะก้าวจอกอุล่ะอาเวลัวตุรุนีอวอร์ตันิติค่ะมีปุ่ยเตมากันสวยดูนี่อันลมเอกาอุจอนเจ้าเลียนเฮียนินเองเฮันตีเวทเฮียนินสวยเวลาอันนี้ไปขัดนานี่อ๋อไปขัดนานี่ยูทูบอาจจะชวนกับเราเอ็นทีนะมาเสียตะกักมุฮียนอัลลารูปุ่ยเลยจวนละสุดที่รัวจวนอินตีตีเลยอินทิลสวยที่สังสังเตกันไหลคาเพียนประเทียนเรียนนันหนูอินในที่ฮิลังอดีตทุจรูปุยกติลุตุเฮตียงอังพวกใส่ตุเรียนลัลปาเรียนนันหนูอินในฮิปะจูบังจวนมีเตตานามาลสมนะ
นี่เทน่ะนั่นสักตักอินเลยอัดรูกระเทียมกระเทียนพอเห็นมันสมเซลเจ้าเสระจู่จู่กระดูกสักนะเจ้านี่อ่าอินเราเราบุยเต้เดี๋ยวเราอุกันทีนี่เนี่ยบุยเต้สวยดูใครละนี่เอ้สวยดูโมก็ใช่เราเฮ้ยตัวนักกันหนุ่มนะเฮ้ยโอ้กันตัวนักกันชุนนักตักฮีตัวนักกันชุนนะเฮ้ยบัวรัวบัวรัวกับกันชุนนี่เฮ้ยไม่ขันมากันเลยทีละกันชุนนะจุงอาเคียนอีทีรินมินคายทีรินเทียนโอ้ขัดยังครับจุดต่อชวนตัวนายยันทิ้งปุ๋ยกันอินันติกากันใส่นี่โอ้เลยดูไอ้เต้หลังตั้งอ่ะโม่โอ้ดูการป่วยหินคายโอ้อารมณ์โอ้เลยอินสบายจังอ่ะลมทุกันใส่ยาวิวเออร์สเต้อินสบายเฮลัยมุนโหลดโหลงไอ้ตัวรินกันดูตักเซ็ตเจ้านี่ลัลปันมัลส่งเบกเจ้ารอกเซ่อืมคลับปิ้งคัมออนเอสจอยตัวรินชดดอจีข้างเองไล่ตะไคร้ต่างๆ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 เฮ้ยยันตัวนายยัน resident สักทางอินวูดแลนด์ที่หลักกันกันโดนจบกันไอโดนนั่นเองโอเลตุนัดชวนอินปุยจังคานกันชัวกาเกอินกันกัลชาวดอนาฮีเกตปุยเนียเกตปุยโปฮีกงคาร์ปะสังเอ๊ะแม่มาจักโปตลานชาวไทยนะตุรันเซียมันเนียจุดที่อังกบชวนอาเกตเตฮีสังอินอันติโรปุยเนียกงคาร์ริงอัดโปฮีอัตุรุธรรมะอมุนอมันิมิจาวรมาอมอาชวนเฮียอาโรปุยฮีอัลอมโลกามิตาอัลอมโลวันิจวังชวนกังไอสังอ่ะโรปุยกติอ่ะไอ้เงาโปคาอรูปวิเวกเขียนกับเสมาตินตัวนั้นร้านอาหารคาเฟ่กันที่ให้ตัวนั้นกันเอ็นไลค์ขี้ปกขี้บูรัวกับอันนี้อ่ะอาดูตัวขี้ทีร์อันนี้ทีร์ขานอาดูว่าจะมีจุงอาชวนกันชัวนี่คาเฟ่อาคารตัวนั้นเฮียงกันเชียนเต้ยูเกะอัจฉริยะกับเชียนชาเต้ปาร์เต้ตันูปานนี่ละเต้และเบบีเต้เชียนเต้นันอันรอนเชียนเบล่ะอันนี้เขาเฮียนจอยมินรอนจอยน์โดนะแต่ชวนจอยมาอินอันละหมู่เหล่าเตะอันนี้วางินเลมซองตูร์ปุยนักกันในล็อกดอนอันนี้ทาสินปาร์เลยมันนี่ทาสินเอ๊ะใครไลน์นั่นเองช่วยที่ไปอ่ะแค่นั้นเองดีมีจุ๊บอันหนึ่งเราตั้งสเตจชั้นตุกขันเลยตาแต่ยังไม่ต้องตั้งชุดเทเลยดิไอ้บ้านจานนั้นเป็นสุพรรณธานีมากกว่าหนึ่งเซียมเลยเนาะ
ันุงทูตตันเอ็นเหลียเลวนานมั้งให้ฮีรูฟท็อปกันตีจวนเนียเฮลัยมุนาเฮียนนิสมนีเลปลีอุรโลกจานคาอันมังโดนันีไลฟ์แบนเตอันติโดนาคอนเสิร์ตอันในโดนาอดูอพียงตอนกัลเทย์ตูรินอันเซียมโดนาทิเก็ตซิสเต็มินันบัวไซโดนาจวังจวนทิเก็ตอีลงไอเวนเวโดนเนียเฮลัยอัดกาอาตูนักดินนัชเชฮีสเตจอันมันนัตูร์ไลจวนเนียจวนชุดนั่นมีจะหนีจวงชุดไทยขอบินอันเรารวมหันแวกโดนะจวงเตียวังจวนทิเก็ตจังเราหนีค่ะอาเราอมโดนนี่เองพวกนี้สิละทิเก็ตจังเราโปคันโปนจังคันเฮลายเฮโปนจังเตียนอันเราคีร์แวกไทยโดนารีคันชะไทยบุกงาจวนสกรีนเลียนแต่พออันดูจวนนั้นด่าไทยนี่ดีเท่งคันกันสวยดูบุกจวนตัวนั้นกันเอ็นไลเฮียนสกายวอลค่ะเลียนตักไม่ยันเสียมโดนนี่ชูมือหัวอันเสียมจะหุน่าเพย์จวนอปุยเอ็มโดนนี่ที่ค่ะกันสวยเตลเลดูบอกะจวน count down 31st night ตาคันอันติโดนบอกะเฮฮีอันเตลเทียนจวนเตลเงี้ยนจีนี่อินกษีอาชูวังจวนอวอร์ดวินกันสวยนี่ทิเก็ตอินลงไงเวนังะแต่จวนทิเก็ตอินจันจวนอินกำลังอานัวมินติเลอังติค่ะก็กันสวยหลังดูบอกอันนี้เฮลัยมุนากัลโลเตอินกัลเวงเอเทนตูรินเฮมุนีโกลโลจีนิโลมิโซปาอิรโอมาสักอังไงตัวนรกปุยลุตุกไหมอิงแลนด์ดิสนีย์แลนด์จงไงตัวนั้นเนนนี่ยาอาเซียมันเนียตันเอลคังต์พอยน์มูตูราโอมาเฮตัวนั้นมองเห็นอรูปุยาวิวโพเลลามาทายเอ็มไอบ็อกซียาจวังจวนอิกัลไงโดนเนียติคากันใส่ดูอันนี้คัสเตอร์มาโอ้ยคัสเตอร์มาเรนลูกเข่งพาเราตีละนีเฮ้ยอังเกิลนิลละนี่ค่ะอังเกิลนิลดิสไซเซอร์อาร์เบียงเกสเฮ้ยอันดับที่หนึ่งเดบิวต์เฮ้ยมอสังเกตเอาเกรซอาเกรซอาปาเรซาคาสินิเกอ๋อคันเบต์เอาเกรซิเกอสิอาปาเรซมออาปาเรซคาสินิเกอปาเต้ชัวร์อังเกิลนิลคู่อันดับที่ภาษาI'm not going to be able to do it. Very good. Very good. Neil and well done. Number one, yeah? Not number two. Well done, well done. Number one food. Thank you. Hey, ang ayi lom tro. Bepe ito te chon chay pe ito te himi ringan kan mamo lom. Jo lau ta chon in kan mi kwal vega. Hey, papiak pupeka izara hetiang ang welcome
รบวิตักดินเนอร์มินทรีที่กันล้มตักเซ็ตอันนี้กี่ค่ากันใส่ดูอ่ะโอ้ไอ้ไอ้ต่อไงเรากูเมงซังเงกันนี่กูแนงกูสมทุ่มอันเดียวเอาไปต่อเลยกูสมทุ่มประกันไปเนี่ยกูสมทุ่มตีกันถูกไหมกูสมทุ่มประกันไปนี่แล้วนี่เจ้าอ๋อจุดที่ชงจวนในไอ้ไอ้ต่อไงเลยไอ้แต่กันนั้นเอเยนี่เราอุดเล่นฮิลาเกี่ยวกับมักกันติดต่อไปกับกลอมชูร์บูร์ดไอ้ทิ้งขานี่ชูร์บูร์ดกันจังโดนนี่เป็นจุดปาร์ตี้ชูร์บูร์ดจังโดนเนี่ยฮันเซเลชินลาไอ้อุลากาปาร์ตี้เขาจะเอาขานาเสียเอ็มชูร์บูร์ดละไอ้ลากันสลักละเอ็งทิ้งเงาไอ้ข้างทิ้งเงาไอ้ชูร์บูร์ดลากันแค่สยันสยักเตะไอ้มันเจ้าอมค่าไอ้ว่าเอ็งแค่หมดอันนี้เราค่าชุนนี่เราคือไอ้มาอุลุมปั้นแต่ใส่หรอแม่ไอ้ดูน่ามิงชัสเซลวินดูนั่งจะจุนคุยกับไอ้ลงเนี่ยดีก็ได้ก็ซีนที่เราซาบรัมริจานินกันเสร็จแล้วโอ้Well done. Enjoy everyone. มาเรียบไปสยามิตรีกันตุ๊กน้องแม่ไปมาเลยไปแค่เอ็มก็ดแองกิมิตรีเป็นคนคลีนิก I feel like the คอยเทไม่ล้มกูมาเรียนนี้อีฟวยขัดกันน้ามีอีฟวยเอาไปขัดนัดเจ้าขัดลูกตุ๊กเย้มาฟังเลยลมมลูกตุ๊กอันนี้ตัวปูอะไรกันงั้นล่ะเบนน่ะนักเกิลปุยทับเบนน่ะอันเจ้าก็กระเพียร์เลยอ๋ออินเซลฟี่พอดรู้เฮียมไปลงเมดิโอลงรอค่ะกระเจงน้ำตัวเมียเบบี้ทรอยค่ะลูกวิดีโอลูกทรอยให้ไปขัดนะก็ไปขัดมั่งใช่ไหมโอ้ยเฮ้ยเลยจนเห็นเราในตัวในตู้นู้นเห็นเราแล้วกันไงเรากันกันปุ้ยไทยกันล้มคุกกันปุ้ยอมสุนทรีย์กันตัวเราเจ้าตัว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 เจ้าข้าข้าลงนะรู้นี่นี่เฮ้ยเบกกินลับเช็ดอินเบกเซอร์โรอินเทมเชียร์ไอ้ลูกเต็งโลเบกเซอร์โรพี่เต็งพลาดเบี้ยเบี้ยล้อมไอ้เอ็นไทยละแม่เหลวเลยไทยละแม่ซูมิละเฮ้ยฝนเอ็นอุลามีร้านทานที่อาวะอินโทชัวก็แต่งจนเนี่ยตัวนักเฮียนให้กันโชว์กันไอ้เจ้าวะเป็นชัวต่อโดนเลยกันลมแล้วตุ๊กแกมันลมส้มโอ้โห
กันนินหมู่เลยช่วยยังไงนี่จ้ะนี่สมนินปะง่ากันนี่นะโอ้โอ้กันนี่หลอมตุ๊กแก่ไปบ๊ายบายที่ส่งข้าตุนตุมาตานักรันดาที่อันยาวูดแลนด์ฮิลฮีเจ้าฟาตินนากันโปรเรากันแล้วมันอีชวนโปรเราตุ้มเบรูอันนวมเล่นดีค่ะก็ใส่ดูอาทินนิสมนิปลีอาเลนิสมทุ่มปากขาโปรแกรมเราพูดตะกันว่าใส่ดูนะชุดอาชวนติเก็ตซิสเต็มเตปโออีอันนี้ดูนะเราไงเป็นังเจโอเล่ชุดที่รัวชวนให้สกุลปุยกวนติกันหันฟังกวาดจุยงาละคริสต์มาสเดคอเรชันพอเราพูดขบไหมอิงแลนด์รามาชวนออกตัวบาร์ค่ะจังอินอันเจทินกันเตียแกนี่พอให้กันเจมาเวตาสกูลนับปังสกูลคัลโจลเตติงกลางจังอันเป็นอันมูเวปะฮีอารมณ์ปุยกันเตียคุ้มตินตานาจีนตานชาดีนกันเสียคงไอ้ตักอินเจ้าฟาเตียนอิเจมาตัวโอ้ติงกลางอมเตตานอันมิดอัดลุงเวอาอันมูเวฮีอารมณ์ปุยนิติค่ะอิเจกลางเซลังอุติค่ะกันสวยเดียวตัวด้วยนี่เออกันชแนลเตะกันวิดีโอเต็มมินเราดูสักทีตัวเดียวสองๆอินสปายจุงอารมณ์ทุกันสวยอ่ะลับปันมาส่งเฟกเซอร์โรเซ่ next วิดีโอกันอินเพลเฟกตัวนี้อ่ะบาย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 เฟกเล่ Happy Christmas and Happy New Year everyone bye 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 UK Archon Oxford Street, we live in Vision Street, Jongzong, come on. Young and Angel in the Pave, come on. Oxford Archon, like me and Tita. Hello, I'm not done. Christmas. I'm not done. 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 ชาวจีนค่ะให้โลกครบไหมตัวหน้าจ้านั้นใจมาตัวนี้อันดดดีค่ะ